여러분 안녕하십니까? 저널리즘 토크쇼 제이입니다. 오늘 함께 하실 분들 소개해드립니다. 먼저 저널리즘 전문가죠. 정준희 교수입니다. 안녕하세요. 정준희입니다. 팟캐스트 황태자 최욱 씨입니다. 네, 어느덧 수식어가 필요 없는 거물이 된 그냥 최욱입니다. 저널리즘 토크쇼 제이의 뉴스토커 송수진 기자 함께합니다. 어서 오십시오. 안녕하세요. 송수진입니다. 안톤 숄츠 기자도 함께합니다. 안녕하세요. 안톤 숄츠입니다. 그리고 일본 간사이 외국어대학교의 장부승 교수님 또 나와주셨습니다. 안녕하세요. 장부승입니다. 네. 우리 지금 장부승 교수님은 지난번에 유튜브 라이브 버전에 나와가지고 이미지 세탁을 확실하게 했습니다. 이 본방보다는 유튜브에서 더 잘 어울린다고 다시는 본방에 나오지 말라는 의견들이 많았습니다. 네. 그런가요? 네. 별로 보잘것없는 사람들 이렇게 또 좋게 봐주셨다니 기쁘네요. 네, 이 본방에서도 그 유튜브 라이브 버전처럼 자유분방하게 좀 활약을 해주시길 바라겠습니다. 열심히 해보겠습니다. 좋습니다. 무슨 차이를 좀 느끼시나요? 저희가 이제 녹화 끝나고 난 뒤에 이제 최욱 씨가 진행하는 유튜브 라이브를 1시간 동안 진행하고 있는데 본인은 어느 쪽이 더 맞는다고 느끼실 것 같아요. 아무래도 행사 호스트가 또 이 정세진 앵커님께서 제가 하실 하면 좀 때랑 부담스러우신가요? 최욱 씨가 하실 때랑 분위기가 좀 다른 측면이 있긴 있는 것 같아요. 제 탓이었군요. 제 덕이었군요. 내가 뭐 입만 열었다면 하도 빵빵 터지셔가지고 감사했습니다. 네. 어떻게 숄츠 기자하고 장부승 교수 두 분은 그 많은 방송 동안 한 번도 같이 앉은 적이 없으신 것 같아요. 네, 오늘 처음 뵀어요. 네, 저도 맞습니다. 방송으로는 여러 번 뵀었는데 언제 한번 정말 꼭 뵙고 싶었는데 오늘 뵙게 돼서 영광입니다. 예, 저도 마찬가지입니다. 두 분 뭐 이상한 걸 하고 있어요. 주인공은 이쪽 라인이에요. 대충 하세요. 네. 네, 오늘 저널리즘 토크쇼 제이 이 방송은 KBS 1TV, 마이케이, 푹, 유튜브 그리고 페이스북을 통해서도 만나보실 수 있습니다. 올해 첫 해외 순방이었죠. 지난 16일 문재인 대통령이 브루나이, 말레이시아, 캄보디아, 아세안 3국 순방을 마치고 귀국을 했습니다. 그런데 말레이시아 총리와의 공동기자회견 자리에서 인도네시아 말로 인사를 한 사실이 뒤늦게 알려졌습니다. 일부 언론이 외교적 결례라며 비판을 했습니다. 고민정 청와대 부대변인은 방문국 국민들에게 친숙함을 표현하고자 현지말을 작성하는 과정에서 혼선이 발생했다며 이러한 일이 발생하지 않도록 만전을 기해 나가겠다는 입장을 밝혔습니다. 강경화 외교부 장관은 참 아픈 실수라며 심심한 사죄를 드린다고 말했습니다. 대통령의 외교 결례 논란에 대해 짚어보는 시간 갖도록 하겠습니다. 송수진 기자, 먼저 말레이시아에서 인사말을 잘못했다는 내용, 처음에 세계일보가 보도를 했죠? 네, 지난 19일 오후 6시 40분쯤이었는데요. 세계일보가 온라인판으로 단독이라는 머릿말을 달고 기사를 보도했습니다. 문 대통령 빗발엔 말레이시아 방문이라는 제목이었는데요. 내용은 문재인 대통령이 말레이시아 총리와 인사를 하는 자리에서 슬라맛 푸땅이라고 얘기를 해야 하는데 슬라맛 소르라고 잘못 얘기를 했다. 슬라맛 소르는 이제 말레이시아어가 아니라 인도네시아 말이기 때문에 이건 누가 봐도 실수인 것이다 라는 내용을 보도를 했고, 세계일보 기사 내용을 보면 방문국 언어에 대한 이해 없이 결례를 저지른 것이다. 단어 선택 하나하나가 신중해야 하는 국가 정상들의 만남에서 일어나서는 안 되는 실수라는 이야기다라고 해석도 덧붙이는데, 이 기사 내용에서도 볼 수 있다시피 이제 결례라는 표현이 나오긴 하지만 세계일보는 일단 실수의 입장에서, 실수라는 관점에서 이 기사를 보고 있는데요. 인도네시아어로 인사말 실수, 방문국 배려 부족 지적 나와, 이런 기사가 나오게 됩니다. 그런데 이게 온라인판으로 나갔기 때문에 다른 언론사들이 이제 다음 날 지면으로 어떤 기사를 실을지 결정을 하는 과정에서 참고를 할 수가 있는 거거든요. 그래서 이제 조선일보와 동아일보가 이 세계일보의 기사를 그대로 받게 됩니다. 그래서 19일에 첫 기사가 나가고 20일 지면에는 세계일보뿐만 아니라 조선일보와 동아일보도 같이 보도를 하게 되는데요. 그런데 이때부터 외교 결례 프레임이 작동을 하기 시작합니다. 왜냐하면 조선일보는 기사를 보면 제목이 문 대통령 말레이 회견 때 인도네시아어 인사, 해외 순방 중 잇단 외교 결례라고 표현을 했고요. 동아일보 역시 문 대통령 말레이 총리 회견 때 인도네시아 말로 인사 건넸다. 정상회담서
외교적 결례 논란 이렇게 이때부터 20일부터 외교적 결례라는 프레임이 만들어지게 됩니다. 그런데 20일에 이낙연 총리가 대정부 질문에서 이제 사실상의 사과를 하게 되거든요. 사과를 하고 난 이후부터는 이제 거의 대부분의 언론들이 외교적 결례라는 프레임으로 기사를 작성을 하게 됩니다. 사실상 한겨레를 제외하고는 모든 언론들이 보도를 했는데요. 내용들을 보면 조선일보는 대통령 외교 결례 논란이라고 보도를 했고, 중앙, 동아, 서울 모두 외교 결례를 부른 기강회의라는 식으로 이제 외교 결례를 전면에 내세우는 기사를 작성을 하게 됩니다. 이렇게 21일에는 대부분의 언론들이 외교 결례라는 프레임으로 보도를 일제히 했고요. 다음 날 22일에는 대부분의 언론들이 또 보도를 하지 않습니다. 유일하게 단독 기사를 내보냈던 세계일보만이 이런 외교적 결례가 반복되지 않기 위해서는 어떤 노력들이 필요한지에 대해서 구조적인 원인을 좀 짚어보는 그런 기사들을 내보내게 됩니다. 네. 네, 조선일보 3월 21일 대통령 외교 결례 논란, 중앙일보 3월 21일 문 대통령 말레이시아 총리회담 때 인도네시아어 인사, 동아도 3월 21일 이딴 외교망신 불러 이런 제목의 기사를 내놨습니다. 경향신문은 3월 21일 여적에서 슬라마 뿌땅이라는 제목의 기사를 내놨고요. 서울신문 3월 21일 외교결례 부른 기강회의, 한국일보 3월 21일 대통령 순방 중 외교결례 연발, 국민일보도 인사말 2차례나 실수, 외교적 결례, 문화일보 3월 20일 이딴 외교결례 이런 제목의 기사를 쏟아냈습니다. 총리가 사과를 하고 난 뒤에 오히려 더 이런 기사들이 쏟아져 나온 것처럼 보입니다. 관련해서 나온 사설을 몇 가지 소개해드리도록 하겠습니다. 조선일보 지난 21일 말레이서 인니말로 인사 반복되는 실수는 무능이다라는 제목의 사설을 실었는데요. 대통령이 해외 석상에서 한 실수라고는 믿어지지 않는다. 미국 대통령이 한국을 방문해서 안녕하세요 대신 고니치와라고 한 셈 아닌가. 외교 걸레이자 국가 망신이다라고 주장했습니다. 경향신문은 슬라맛 뿌땅이라는 칼럼을 통해 문재인 대통령이 말레이시아 국빈 방문에서 인도네시아어로 인사하는 외교적 결례를 범했다. 두 나라는 전통적인 앙숙 관계여서 무함마드 총리는 물론 말레이시아 국민들이 불쾌했을 법하다. 청와대 참모들이 대통령을 제대로 보필하지 못하면서 발생한 외교 참사다라고 비판했습니다. 세계일보 역시 같은 날 말레이시아에서 인도네시아 인사말 나사 풀린 정상 외교라는 제목의 사설을 실었는데요. 전문성을 갖춘 외교관 기용을 기피하고 낙하산 공관장 들을 무더기로 임명하니 외교 시스템이 제대로 돌아갈 리가 없다. 정상외교 의전은 국격이 걸린 일이다. 사소한 결례라도 회복 불가능한 국가적 손실이나 위험을 낳는 외교 참사로 이어질 수 있다. 외교 시스템을 전반적으로 손볼 기회로 삼아야 한다. 이런 내용을 실었습니다. 굉장히 많이 나간 듯한 느낌이 드는데 어떻게 보셨는지요? 네. 이걸 외교관 출신이시니까. 일각에서는 뭐 언론 같은 데서는 외교 참사다라고도 표현을 하는데 외교 참사 뭐 이런 표현은 좀 지나친 표현인 것 같고요. 뭐 실수 정도로 보면 되겠죠. 그러니까 제가 그 외교부에서 근무할 때도 이런 비슷한 일들이 종종 있습니다. 그러니까 외국인을 대상으로 외국인이 청중인 경우에 연설을 할 때 보통 이제 친근감을 표현하기 위해서 그 연설 그 초장에 이렇게 그 현지어로다가 한마디 뭐 2마디 정도 하거든요. 네. 근데 이게 사실은 좀 조심을 해야 돼요. 왜냐하면 이게 말이 너무 길어지다 보면은 이 스텝이 꼬일 수가 있습니다. 이렇게 발음이 좀 이상해지거나 맥락이 안 맞는 표현들이 나올 수가 있어요. 그렇게 되면은 이제 객석에서 좀 이렇게 실수가 터져 나온다거나 뭐 그러는 경우들이 있거든요. 그럼 사실은 별로 이렇게 소기의 성과를 달성하는 것은 아니기 때문에 그 제가 내부적으로 그런 거 연설 앞두고 회의를 할 때도 저는 이제 어떤 식으로 얘기를 했었냐면은 그런 식으로 현지어 사용할 때는 한마디 정도 준비를 잘 해가지고 그 발음 정확하게 해서 한마디 딱 던지고 바로 그냥 연설 들어가는 게 낫다라고 했었고 만약에 그 부분에 대해서도 자신이 없으면은 차라리 안 하는 게 낫다. 저는 이제 그런 식으로 이제 그 건의를 하곤 했었거든요. 근데 이제 이 경우는 저도 이제 그 말레이시아어나 인도네시아어를 잘 모르기 때문에 제가 옛날에 박사과정에 같이 공부하던 친구가 지금 말레이시아 대학교에서 그 교수하고 있거든요. 말레이시아 사람인데 한번 연락을 해봤어요. 그래서 그 셀라마소레가 이게 어느 나라 말인가 물어봤더니 그거 아주 명확하게 얘기를 하더라고요. 이건 인도네시아어다. 그러니까 말레이어랑 인도네시아어랑 비슷하긴 한데 그 표현의 경우에는 인도네시아어다. 그 말레이시아 사람들도 대충은 다 알고 있다. 그렇게 얘기를 하는데 다만 그 친구가 그 뒤에 덧붙여서 무슨 얘기를 하냐면은 근데 기본적으로 그런 거는 말레이시아 사람들도 해프닝 정도로 이해를 하는 거다. 그리고 기본적으로는 문재인 대통령께서 말레이시아 방문해 주신 거에 대해서 다들 환영하는 분위기고 더 중요한 것은 앞으로 한국과 말레이시아가
어떤 분야에서 어떤 식으로 협력해 나가느냐 그게 더 중요한 게 아니겠냐. 그래서 더 큰 그림에 집중하는 게 네. 중요하다. 뭐 그런 식으로 얘기를 해주더라고요. 그 저는 그 친구 얘기한 것이 네. 제일 그 정확한 평가인 것 같다는 생각이 듭니다. 그 중간중간에 불필요하게 본인 외교관 한 이야기, 박사학위 있는 이야기 그런 거 좀 상당히 불편하게 느껴지네요. 엄청나게 예리하시군요. 그냥 넘어갈 줄 알았는데 독수리처럼 다 잡아내십니다. 그 외교관 출신이시니까 요거 하나만 여쭤볼게요. 저는 뭐 다른 거는 확 와닿진 않는데 요게 좀 세게 오더라고요. 예를 들어 미국 대통령이 한국을 방문해서 안녕하세요 대신에 곤니치와라고 한 거랑 비슷한 거다. 이렇게 생각하면은 좀 기분 안 좋을 법도 하거든요. 근데 제가 언어에 대한 이해도가 떨어지니까 이게 맞는 비유입니까? 제가 물어봤어요. 네. 물어봤더니 그 말레이시아어, 브루네이어, 그다음에 인도네시아어가 바하사라고 그래가지고 다 같은 그 말레이 어족에 속합니다. 그리고 대단히 유사한 언어거든요. 그러니까 한국어, 일본어 정도 수준이 아니에요. 그 한국어 안에서 사투리라고 해도 좋을 정도로 상당히 유사한 언어인 거죠. 하지만 그럼에도 불구하고 분화는 돼 있어요. 예를 들어서 우리가 경상도 사투리 쓰시는 분 만나면 경상도 사투리 쓴다는 거 알지 않습니까? 네. 저기 경상도 사투리 알잖아요. 그러니까 그런 차이인 거죠. 그러니까 그게 무슨 곤니찌와 한국에 와서 곤니찌와라고 했다라는 정도의 표현은 아닌 것 같고 이거 제가 뭐 언어 아니고. 전문가는 아닙니다만은 그 현지 사람들한테 현지 친구한테 얘기를 들어보니까 그런 것 같아요. 이거 비교한다면 만약에 지금 여기 대통령 하셨던 그 실수가 뭐 무슨 안녕하세요, 코니치와 하고 그거와 비교하면 정말 그냥 이 전체 문제에 대해서 잘 이해 못하는 것 같아요. 그리고 언어에 대해서 하나도 모르는 사람 이렇게만 말할 수 언어 있어요. 너무 잘하시는데 네, 솔직히 저는 뭐 언어 원래 공부 많이 했기 때문에 그래서 이런 부분 당연히 언어는 모든 사람한테 약간 예민한 그 부분이 있거든요. 근데 여기는 아까도 교수님 말씀대로 말레이시아어, 인도네시아 말 원래 거의 다 같은 말이라고 생각하면 돼요. 1928년부터 사실 인도네시아 말 그냥 그대로 생겼어요. 그때부터는 사람들 그 민족주의가 그 인도네시아 되게 강해지면서 지금부터 우리 인도네시아 말 쓰자. 그냥 그 전에는 어느 정도 사람들 그냥 이건 말레이어이라고 생각했어요. 그래서 그것 때문에 그 차이는 그렇게 크지 않고 그리고 가끔 저도 집에 전라도 있으니까 가끔 그냥 잘 모르게 뭐 아따 뭐 이렇게 말하면 사람들 다 알아요. 이 사람 뭐 서울 사람 아니면 뭐 부산 사람들 잘 안 쓰는 말이니까 혹시 전라도에서 사시는 거예요? 뭐 약간 이런 그런 일이 있을 수 있어요. 근데 이거는 이해 못하는 말도 아니고 뭐 무슨 거니치와하고 안녕하세요 비교하는 게 말도 안 되고 추가적으로 역사하고 이 나라 관계에 대해서 조금 봐야 되잖아요. 당연히 말레이시아하고 인도네시아 뭐 제일 친한 친구가 아니거든요. 사실 거기도 꽤 뭐 조금 이슈가 있긴 있는데 근데 한국하고 일본 관계와 비교하면 둘이는 엄청 친한 사이거든요. 그래서 그거는 되게 중요하고 그래서 그것 때문에 지금 장관님까지는 사과할 필요성이 있는데 오히려 없었다고 생각하거든요. 그냥 넘어갔으면 좋아요. 근데 오히려 이런 사과했기 때문에 스토리가 더 커졌어요. 그러니까 조선일보에서 이와 같은 이야기를 한 게 실제로 많은 사람들한테 잘 먹혔어요. 예, 비유라고 하는 거는 그 어려운 이야기를, 낯선 이야기를 맞습니다. 쉬운 이야기로 바꿔주기 때문에 굉장히 강력한 힘을 가지거든요. 근데 네. 이게 양날의 칼인 게 잘못 비유하면 상당히 심각한 실수를 저지릅니다. 근데 실제로 보면 한일 관계가 우리가 가지고 있던 역사적 경험, 식민지 경험과 말레이시아, 인도네시아 관계의 그런 적대적 식민지 경험을 가지고 있는 그런 나라로 해석할 수 있느냐라는 그런 문제가 일단 심각하게 나서고요. 두 번째로는 커뮤니케이션이라고 하는 거는 의도한 것에 따라서 효과가 이제 나와야 되는데 이 효과가 의도하지 않은 효과가 나와버리면 큰일이 나는 거잖아요. 국제 커뮤니케이션도 마찬가지인데 이 경우에는 반드시 확인해야 되는 게 현지의 반응은 어떠한가요? 근데 지금 조선일보나 경향신문이나 세계일보나 관련된 신문사들이 적어놓은 걸 보면 현지 반응을 확인하지 않은 채 쓴 기사라는 게 너무나 명확하게 드러납니다. 이를테면 안녕하세요 대신 곤니찌와로가 한 셈 아닌가, 셈 이상의 어떤 증거들이 필요했었죠. 네, 말레이시아 국민들이 불쾌했을 법하다. 3월 21일 날 경향에 불쾌했을 법한 거지 불쾌한 건 아니잖아요. 그다음에 세계일보에서 나온 것도 이거는 사소한 결례라도 회복 불가능한 국가 손실이 있다라면 이런 식으로 다 가정법을 써가지고 또는 비유법을 써서 얘기하는데 실제로는 그 외교적 결과가 어떤 식의 효과를 불러일으켰느냐를 확인하지 않고서는 얘기할 수 없는 문제들이었다라고 하는 것이죠. 근데 전 두 번째 문제는 뭐라고 생각하냐면 기본적으로 이 신남방 정책이라든가 이런 것들에 대한 해설 가운데서 그 정책의 효과에 비해서 이와 같은 실수가 어떤 문제를 불러일으켰냐라는 식으로 얘기를 풀어갔다면 저는 이 실수에 대한 타당한 평가가 가능했을 거라고 봐요. 근데 앞에 이게 아무것도 없는 상태에서 갑자기 결례가 나오니까 그것을 들고 일어났다라고 하는 것 자체는 이들이 어떤 프레임으로 기다리고 있었는가라는 걸 명확히 보여준다라고 생각하고요. 게다가 실제로 본심이 나오는 게 반복되는 실수는 무능이다.
그다음에 예를 들면 적폐를 내보내고 코드 인사를 꽂아 넣었다라는 이 사안으로서는 사실은 끌어들이지 않을 만한 그런 정치적인 이유들까지도 이 안에 집어넣고 있다는 것이죠. 즉 외교 사안을 다루는 듯하지만 실제로는 그냥 정치 기사를 쓴 것에 불과하다라고 저는 생각합니다. 저는 이 외교적 결례 이 논란이 된 거는 알고 있었어요. 그런데 그 10일부터 이제 3개국 순방하지 않았습니까? 근데 거기서 뭐 했는지는 제가 좀 무식해서 그런지 지금도 저는 잘 모르거든요. 그래서 내가 왜 이렇게 정보가 좀 이렇게 한쪽에 치우쳐져 있을까 해서 조선닷컴에서 이제 검색을 한번 해봤습니다. 순방과 관련해가지고. 야, 안 하던 거 했네. 네, 안 하던 거 했어요. 왜냐하면 내가 왜 이렇게 정보가 이렇게 한쪽에 쏠려 있나 해봤더니 이 외교 결례에 관련한 기사가 제가 확인한 것만 12건이나 있더라고요. 예, 근데 이제 순방에서 어떤 일이 있었는지에 대한 내용은 그보다는 좀 못 미치지 않나. 그런 거를 제가 발견해냈습니다. 사실 되게 성공적인 좋은 방문이었는데 근데 그거에 대해서 한마디도 없고 그래서 이런 사실 왜 방문했는지 뭐 무슨 결과가 있는지 그냥 이런 작은 실수에 대해서만 집착하니까 그래서 약간 제가 받았던 느낌 억지로 무슨 스캔들 만드는 것 같은 게 그래서 그거는 조금 아닌 것 같아요. 그 말실수, 조그만 실수를 너무 이제 침소봉대해가지고 너무 과도하게 집중한 측면이 분명히 있는 건데 저는 또 이런 생각이 듭니다. 그러니까 그 당시에 현장에서 그 의전이라든가 또는 이 연설문 준비를 책임졌던 분들의 입장에서 현지에서 반응이 별로 없었으니까 사실은 이거는 결례라고 할 수가 없다라는 식으로 항변할 문제는 또 아닌 것 같아요. 왜냐하면 실수는 실수거든요. 그러니까 실수는 실수대로 인정을 하고 사실은 제일 좋은 거는 정확하게 말레이시아 표현을 쓰면 제일 좋았죠. 그러니까 논란의 여지가 없이. 근데 실수가 있었던 것인데 근데 이제 더 중요한 문제가 뭐냐면요. 그런 실수의 이면을 좀 볼 필요가 있었거든요. 저는 거기까지 좀 한 발짝 더 들어가는 보도가 있길 바랬는데요. 왜냐하면 그것이 우리 정부가 지금 추진하고 있는 신남방 정책의 핵심과 관련이 되거든요. 사실 신남방 정책이라는 게 지금 어떤 외교 캐치프레이즈고 그 방향으로다가 정책을 몰아가겠다고 하는 건데요. 그거 자체가 나쁜 것은 아닙니다. 모든 정부가 그런 식의 어떤 캐치프레이즈 구호가 있고 그 방향으로 정부의 자원들을 갖다가 몰아가거든요. 그렇게 할 수밖에 없는 건데 근데 문제는 그것이 구호로만 끝나서는 안 되고 그것을 뒷받침해 줄 수 있는 인프라들이 따라와야 돼요. 예를 들어서 제가 캄보디아에 출장을 갔을 때 그 외교부 근무하던 시절에 현지에서 연설을 하는데 그 얘기 좀 그만해요, 외교부. 아주 외교가 있네. 현장 경험이라는 측면에서 말씀을 드리는 거예요. 근데 주 캄보디아 중국 대사가요, 캄보디아어로 연설을 해요. 처음부터 끝까지 다. 첫 한마디만 하는 게 아니라 처음부터 끝까지 다 정확한 발음으로 얘기를 해요. 제가 옆에서 물어봤어요. 저 캄보디아가 어떠냐고 했더니 캄보디아 사람들 얘기가 아주 완벽한 캄보디아어라고 그러더라고요. 그리고 일본 외교관을 만났는데 현지에서 자기 캄보디아 지금 4번째 근무한다고 하더라고요. 아주 유창한 캄보디아어를 구사합니다. 그러니까 그런 식의 어떤 외교 자원이라든가 인력 양성 시스템이 있을 때는 사실은 이런 그 해프닝이라든가 실수도 나올 가능성이 별로 없는 거거든요. 우리나라에는 그런 시스템이 현재는 사실은 그런 식의 전문가들을 양성하는데 여러 가지 한계들이 있죠. 그러니까 그러니까 민간에도 전문가들이 많이 부족한 상태고요. 그리고 내부적으로도 사실은 그 하나하나 나라들에 대해서 전문가를 양성하는데 여러 가지 부족함이 많이 있습니다. 그러니까 우리가 신남방 정책을 편다는 것은 단순히 뭐 동남아랑 사이좋게 지내자는 것이 아니라 이 근본적으로 이 나라와 나라의 관계를 갖다가 좀 더 굳건히 다져야 되지 않겠습니까? 신남방 정책의 기본적인 목표라고 하는 것은 아세안 국가들과의 관계를 강화시켜서 중국에 대한 의존도도 탈피하고 또 북핵에 대한 대응, 우리 한반도 문제에 대한 대응도 강화하자. 이게 기본적인 우리 지금 현 정부의 신남방 정책의 기조예요. 근데 그렇게 하려고 한다면은 기본적인 그 기초 체력 을 다지는 노력부터 좀 필요하지 않은가 생각이 됩니다. 그것이 민간의 전문가가 됐든 아니면 정부 안의 전문가가 됐든. 근데 그런 어떤 기초 체력이 부족한 것이 이번 계기에 어떤 해프닝이라든가 말실수라는 형태로 튀어나온 거란 말이죠. 그러니까 그 부분에 대해서는 좀 그 실제로 정책을 담당하는 사람들이 입장에서는 좀 더 그 진지하게 고려하는 모습을 좀 보일 필요가 있다. 그렇게 생각을 합니다. 실제로 저희가 이 세계일보 기자하고 얘기를 좀 해봤는데요. 그러니까 왜 이 기사를 6일이나 사실 지난 기사인데 굳이 이렇게 단독이라는 표현까지 써가면서 기사를 기사화하게 됐나라고 물어보니까 세계일보 기자가 취재를 해보니 이 외교부 내부에서 이 동남아시아 그 분야를 담당하는 전문가들이 수적으로도 굉장히 적지만 특히 이 현지어를 습득하는 것이 굉장히 중요한데
정작 그 담당하시는 그 공무원들이 현지어 습득에 좀 게으른 측면이 있었다라는 것을 확인을 했다고 하더라고요. 왜냐하면은 말레이시아, 인도네시아에서 우리 외교부 담당자가 직접 커뮤니케이션을 하는 대상은 다 이제 뭐 미국이나 영국에 유학을 한 유학파들이고 그래서 영어가 훨씬 더 수월하다는 거죠. 굳이 현지어를 쓸 필요가 없다라고 생각을 하고 있고 대부분이 그렇기 때문에 이런 그 어떤 생각 자체는 좀 한번 지적을 해줄 필요가 있지 않겠느냐라고 이제 생각을 해서 이 기사를 22일까지도 이제 그 근본적인 원인에 대해서 짚는 기사를 또 실었다고 하더라고요. 네, 문재인 대통령의 인사말 실수, 우리나라에 살고 있는 말레이시아 사람들은 어떻게 생각하고 있는지 저희가 좀 취재를 해봤습니다. 인도네시아는 슬라mat sore라고 하던데 네, 말레이시아는 슬라mat sore라고 라고 하지 않아요. 그러면 좀 예의가 없는 건가요? 아니요, 그냥 그런 실수는 그냥 큰 실수 아니잖아요. 무례한 행동이에요. 어떻게 생각해요? 저 생각에는 그 괜찮은 것 같아요. 왜냐면 그 슬라mat sore 같은 말은 슬라mat petang 말레이시아 말로 아마 그 좋은 말이에요. 대통령의 인사말 실수를 계기로 언론은 문 대통령 해외 순방 중 외교 결례 논란 사례라며 과거의 사례를 소개하는 기사들을 쏟아내기도 했습니다. 기사에 따르면 청와대는 지난 15일 문 대통령이 순방 중이던 캄보디아를 소개하는 공식 페이스북 글에 대만의 사진을 게재했고 지난 11일에는 문 대통령이 금주국가인 브루나이 국왕과의 만찬에서 건배 제의를 했다. 또 지난해 11월 체코 방문 때는 외교부가 영문 트위터 계정에 체코를 26년 전 국가명인 체코슬로바키아로 잘못 표기했다. 이런 내용들을 기사화했습니다. 어떻게 보십니까? 이거는 뭐 외교 결례 문제라기보다는 외교 의전, 뭐 외교적인 그런 일처리 과정의 문제 이런 거는 제기할 수 있는 것 아닐까요? 그 의전이라고 하는 것이 영어로 얘기하면 이제 프로토콜이라고 하거든요. 근데 프로토콜이라는 말이 뭐냐면은 우리 그 컴퓨터라든가 그 전자공학에서도 자주 쓰는 용어예요. 프로토콜. 그러니까 서로 다른 어떤 전자 시스템, 컴퓨터들을 연결해 주는 거를 그 아마 들어보셨을 거예요. 무슨 TCP/IP 프로토콜이다. 통신 규약이죠. 그러니까 서로 다른 체계가 그 커뮤니케이션이 안 되잖아요. 그것을 연결해주는 브릿지, 다리 역할을 해주는 거를 프로토콜이라고 하거든요. 그게 사실은 외교에서 말하는 의전입니다. 그러니까 나라마다 문화가 다르고 언어가 다르고 예절이 다르잖아요. 그러니까 서로 다른 문화와 언어와 예절을 뛰어넘어서 그 서로 소통할 수 있게 해주는 거. 그것이 사실은 의전이거든요. 그러니까 의전의 핵심은 사실은 그 디테일에 있다라고 하기보다는 나와 다른 문화, 다른 언어, 다른 문화권에서 온 사람에 대한 기본적인 그 애정, 배려, 그것이 기본에 깔려 있어야 돼요. 그리고 그것이 전달이 잘 되게 하면은 그것은 좋은 의전이고, 그것이 전달이 안 되면은 그건 잘못된 의전인 거죠. 네. 지금 여기 지금 그 체코슬로바키아라는 뭐 표현을 썼다라든가 또는 술을 안 먹는 나라에 가지고 건배를 했다 뭐 이런 것들이 있는데 사실은 이건 실수는 실수죠. 그리고 바람직하지 않은 실수입니다. 그러니까 제가 많이 예를 드는 게 한국 사람들이 그 아직도 한국이 좀 작은 나라다라는 생각을 많이 하시거든요. 근데 사실은 다른 나라에 많이 가보면요. 다른 나라 사람들은 한국을 작은 나라로 생각하진 않아요. 왜냐하면은 한국의 지금 경제 규모가 사하라 이남에 있는 아프리카 경제 규모 다 합친 것보다도 더 커요. 그다음에 아세안 국가 10개 합친 거 한 반 좀 넘을 겁니다. 그러니까 또 유럽에도 지금 한국보다 경제 규모가 크고 인구가 더 많은 나라가요. 몇 나라 안 돼요. 그러니까 세계 사람들이 봤을 때 한국은 상당히 비교적 성공한 나라고 꽤 큰 나라라고 생각을 하거든요. 근데 유럽에 갔는데 이제는 없는 체코슬로바키아라는 표현을 썼다라는 거를 그 유럽의 현지 사람이 들었을 때는 아, 이 사람들이 조그만 나라들에는 별 관심이 없구나라는 생각을 하고 서운해할 수도 있어요. 그러니까 그런 점에 대해서는 이제 우리나라가 국제 무대에서 이제 많이 커졌잖아요. 경제 규모도 커지고 인구도 커지고 뭐 군사력도 사실은 세계에서 5위권, 6위권 하는 나라거든요. 그러니까 그런 측면에서 좀 배려를 해야 된다라는 생각이 들고요. 그리고 그것이 그 외교에서 말하는 의전의 기본 정신이다. 그렇게 생각을 합니다. 네. 이 문제는 사실 그 아까 우리 언어 실수에 대해서 얘기했는데 그리고 지금 조금 지리학 관련된 문제 좀 나오는데 사실 올해 3월 달 또 다른 실수가 있었는데 그 외교부 그래서 지금 사실 최근에서는 그 라트비아에서 새로운 대사관 만들었거든요. 원래는 거기 라트비아하고 리투아니아하고 에스토니아는 제대로 대사관 아직 없었고 그냥 어떤 사무실이 있었는데 대표하는 사무실이 있었는데 지금 최근
그거는 업그레이드 했는데 그래서 공식적으로 대사관 만들었는데 거기는 외교부 홈페이지에서 나오는데 지금까지 그 발칸 나라 라트비아, 리투아니아하고 에스토니아 아직 대표적인 대사관 아직 없었어요. 그래서 리투아니아 대사님 여기 한국에서 계신 분 당연히 불만했어요. 미안하지만 우리 발칸 아니거든요. 그거는 유고슬라비아였던 그 지역인데 우리는 볼틱 나라인데요. 그래서 볼틱하고 발칸 헷갈리는 거야. 그래서 그런 거 보면 오히려 지금 말레이어, 인도네시아 말보다 훨씬 더 큰 실수이거든요. 그리고 여기는 대사관도 진짜 재밌다고 웃긴다고 생각하는 게 아니고 화가 났어요. 왜냐면 약간 조금 무식한 아까 나왔던 그냥 그 얘기처럼 그냥 체코슬로바키아 하는 게 이 정도는 알아야 되잖아요. 그냥 발칸하고 볼틱하고 헷갈리면 조금 확실하게 외교부에서는 이런 부분에 대해서 조금 더 집중하는 게 그리고 이런 디테일에 대해서 조금 신경 쓰는 게 맞다고 생각해요. 제가 전에도 한번 얘기한 적이 있는데 현직 외교관들이나 전직 외교관께서 들으시면 기분 나쁠 얘기지만 우리나라 국력의 수준에 비해서 외교의 수준이 그렇게 높지 않다라고 저는 개인적으로 판단을 합니다. 근데 그 이유는 뭐냐면 국력이 내가 급격하게 성장해 오는 과정에서 외교력이 그에 수반돼서 빨리빨리 성장하기는 상당히 어렵기 때문에 생기는 현상이에요. 기존의 강대국들은 꽤 오랜 기간 외교라는 서방 외교의 것들을 경험해 본 상태지만 한국은 사실 거의 신생국에서 이제 현대와 같은 지위에 오른 그런 상태잖아요. 그래서 실질적인 어려움이 있을 수밖에 없다라고 보고 그런 구조적인 문제가 이런 실수로 드러나는 건 좀 맞다라고 생각을 합니다. 그래서 구조적인 문제를 빨리 개선해 나가려는 노력을 해야 된다라는 건 분명히 맞고요. 근데 우리나라 언론들이나 국민들이 잘못 생각하고 있는 게 아까 의전, 프로토콜 얘기를 하셨지만 이게 마치 무슨 교범이나 전범이 있어서 그걸 아는 사람은 잘 지키고 모르는 사람은 못 지켜서 생기는 문제로 착각합니다. 근데 상당 부분은 말 그대로 문화 간 커뮤니케이션이에요. 서로 다른 문화를 중재하려는 노력과 성의와 지식이 얼마만큼 충분히 반영되는가라는 문제인데 이게 마치 교과서에 맞춰서 교과서를 못 지킨 것처럼 그렇게 이제 받아들이게 만드는 그런 식의 문제가 상당히 큽니다. 근데 그러다 보니까 더더욱이나 문제는 우리나라 매 정부마다 보이는 비슷한 수준의 외교 문제가 있음에도 불구하고 정파적인 유불리에 따라서 교과서를 잘 지켰던 정부와 그렇지 못한 정부처럼 마치 그렇게 보여지려고 하는 그런 식의 프레임이 작동하고 있다는 거 이것도 좀 지적해야 될 것 같아요. 그렇게 되면 그 의전에 대한 논의가 예속 논쟁으로 흐르게 되거든요. 그렇죠. 정해져 있는 어떤 영원불변의 법칙이 있고 그것을 못 지키면은 저 사람은 그 사문난적, 역적이 되는 거예요. 그런 식으로 접근하면 안 돼요. 그러니까 그 의전이라는 것이 기본적인 본질이 다른 문화, 다른 언어에 대한 애정이기 때문에 그것이 잘 반영될 수 있는 방법으로다가 여러 가지 유연성을 발휘할 수 있는 겁니다. 동남아 쪽 외교에 저희가 이제 어떻게 보면 더 집중해 가는 과정이잖아요. 외교 쪽 일하시는 분들도 그런 쪽에 더 관심을 많이 가져야 된다는 이야기들이 많이 나오고 있는데 사실 외교관 학벌이 굉장히 좋으시잖아요. 공부 진짜 많이 하신 분들 외교관에 가 계시고 박사까지 하시고. 우연히 어떻게 학벌이 좋아지는. 근데 분명히 그 안에서의 문제도 있을 거예요. 강대금 선진국만 가려는 것이 있다. 그렇죠. 그런 얘기도 있고. 여기서 자세한 그 얘기를 다 말씀드리긴 좀 어려울 것 같고요. 지금 정 교수님께서 말씀하시다시피 우리나라의 어떤 그 국가의 규모, 그다음에 국제적인 위상이 변화되어 나감에 따라서 그에 맞춰서 좀 우리 외교 조직의 어떤 충원 방식, 운용 방식이라든가 이런 전반적인 측면에 있어서 재검토가 필요한 단계라고 생각을 합니다. 그 일종의 외교 결례 프레임이 언론에서는 작동했다고 보시는지요? 예. 그러니까 저는 이게 일단 결례 문제로 접근하는 것, 그다음에 그게 사실은 정권이나 정파적 관계에 따라서 상당히 불일치하게 작동한다는 걸 이 두 가지 문제를 지적해야 될 것 같은데요. 첫 번째로는 왜 외교 문제를 따질 때 반드시 결례가 제일 우선일까라는 거예요. 그러니까 우리나라 사람이 워낙 그렇게 동방예의지국이라 그런지 모르겠습습니다만 말 그대로 예속 논쟁의 전통을 가지고 있어서 그런지 모르겠습니다만 저는 왜 그렇다고 생각하냐면 외교 문제를 결례 말고 몰라서 그렇다고 생각해요. 그러니까 우리나라의 외교의 전반적인 수준의 문제도 있지만 그건 차츰 나아지고 있다라고 좀 판단을 하고요. 두 번째로 그러면 그것에 조응하는 외교를 다루거나 국제 문제를 다루는 우리나라 언론의 수준이 나아지고 있느냐? 저는 전혀 안 나아지고 있다고 생각합니다. 아까 외교관이 이제 주로 강대국을 주로 가려고 한다라는 구조적 문제를 지적하셨는데 우리나라 언론사 내부에도요 실제로 국제관계를 다루거나 외교 문제를 다루는 전반적인 전문적인 인력이 있다라고 질문하면 누가 자신 있게 있다라고 대답을 하겠어요. 실제로 한직에 가까운 것들인데 대부분의 경우. 물론 일부 그거를 정말로 열심히 하시는 기자들이 있고 그분들은 전문가 수준까지 오르지만 전반적으로 우리나라 언론들이 외교 문제나 국제관계 문제를 다루는 데 있어서 전 전문성 상당히 떨어진다고 봐요. 그러니까 결례라고 하는 상당히 손쉬운 프레임을 작동시킨다라고 하는 거죠. 근데 이 결례라고 하는 것들의 배후에 있는 것이 저는 컴플렉스라고 보거든요.
한국인들이 우리나라를 아직도 약소국이라고 생각하면서 강대국이나 서양의 눈에 어떻게 비치는가 이 문제를 굉장히 중시합니다. 그러니까 인정받으면 되게 좋아하고 인정받지 못하면 막 욕하는 이런 식의 이제 상태들이 만들어진다라는 것이죠. 그러니까 외로 외국 같은 경우에는요, 상대국이 우리를 어떻게 보는가라는 문제도 중요하지만 상대국 우리한테 왜 푸대접하거나 잘못하고 있는가를 더 중요하게 생각하는 측면들이 외려 더 있단 말이에요. 국제의 파워 게임이라는 게 있기 때문에. 왜 우리는 유독 우리나라 사람이 이렇게 나갔을 때, 우리나라 정부가 뭔가를 했을 때 왜 실수했나라고 하는 문제에 굉장히 많이 집중하느냐. 전 컴플렉스가 상당히 작동하고 있다고 봅니다. 두 번째로 게다가 그 컴플렉스는 정파적 유불리에 의해서 작동을 해요. 내가 좋아하거나 정치적으로 뭔가 라인이 있는 그런 식의 정부들 같은 경우에는 실수하느냐를 보기보다는 뭔가 잘한 걸 보려고 되게 노력을 하고 그다음에 나하고 잘 안 맞는 정부는 실수만 찾아가지고 그거를 과대포장해서 결과적으로 아까도 제가 말씀드렸던 정치 기사화 시켜버리는 왜? 아는 게 정치뿐이 없으니까. 그런 식의 일들이 나타난다라고 하는 거죠. 즉 외교라고 하는 건 정말 현재 우리나라 국가에서는 굉장히 중요한 문제인데 그 정책에 대한 충분한 전문성의 바탕 위에서 이와 같은 의전의 문제를 이제 곁다리로 다루는 방식은 전 충분히 괜찮다라고 보지만 그게 상당히 역전돼 있고 심지어는 정파적 유불리에 의해서 포장되어 있다라는 그런 측면들을 얘기할 수밖에 없습니다. 저한테 조금 재미있는 게 이 스토리는 사실 여기 한국에서는 약간 폭발했기 때문에 해외까지 나왔어요. 그래서 해외 신문에서도 나왔어요. 근데 거기는 어떻게 보도하는지 저한테 사실 참 재밌었어요. 왜냐하면 거기는 이거는 뭐 문 대통령 크게는 실수했다고 뭐 그거는 얘기 안 하고 아무 실수 없었는데 근데 한국에서 너무 이런 cutthroat 정치 뭐 어떻게 cutthroat 어떻게 보면 뭐 극악 무도한 뭐 정치 뭐 약간 그것 때문에 지금 여기 스토리가 하나 생겼다고. 그래서 이거는 오히려 해외에서 보도된 그 기사들 보면 오히려 이거 내부적인 정치 싸움이라고 말하는데 그래서 이거는 뭐 거기 해외 말레이시아 사람하고 한국 사람 문제 아니고 이거는 내부적인 국내 문제라고 그렇게 보도했거든요. 그래서 그거는 사실 참 재밌다고 생각해요. 외신들도 그렇게 다 느끼고 있군요, 이제. 재밌어. 교수님께서 그 외교 결례 프레임이 그 정부에 따라서 다소 불일치하게 작동하는 측면이 있다라고 지적을 하셨는데 저희가 실제로 이 외교 결례라는 표현이 어떻게 쓰여지고 있는지 언론사에서 소비되고 있는지를 알기 위해서 이명박 전 대통령 그리고 박근혜 전 대통령 때 나왔던 그 특히 순방과 관련한 외교 결례 라는 단어가 들어간 기사들을 한번 저희가 살펴봤거든요. 그랬더니 일단 이명박 전 대통령 때는 순방 기간 동안에 나온 외교 결례 관련 기사는 없었습니다. 그렇지만 순방 기간이 아닌 기간에 외교 결례라는 표현이 들어간 기사는 있었거든요. 뭐였냐면 2012년에 교수님 잘 아시겠지만 2012년 무렵에 그 쥐소미아라고 해서 한일 군사정보보호협정 서명식이 예정이 돼 있었는데요. 6월 29일에 예정이 돼 있었는데 이게 시작하기 50분쯤 전에 갑자기 돌연 취소가 되거든요. 그때 당시에 이게 충분한 국민들의 여론 수렴 과정이 있었어야 됐는데 그게 없었고 그래서 왜 없었는지에 대한 국민들의 비판 여론이 굉장히 들끓었고 그래서 정부가 당일에 서명식 당일에 취소를 해버린 거죠. 일본 당국자들이 다 국내로 들어와서 관련된 내용들을 준비를 하고 있었을 텐데도 불구하고 당일에 취소를 해버린 겁니다. 근데 이 사건에 대해서 언론들이 어떻게 표현을 하냐면 외교 결례라고 표현을 했거든요. 근데 과연 지금 우리가 그 슬라마프 땅도 외교 결례이고 지금 이 서명식 당일에 서명식을 취소해버린 것도 그 신문에서는 외교적 결례라고 표현을 하고 있는데 이게 같은 선상에서 비교가 될 수 있는 것인지에 대한 의문이 좀 들었고요. 이명박 대통령이 되기 전 후보 시절에도 외교 결례에 관련된 내용은 사실 있었습니다. 그 뭐였냐면 이명박 전 대통령이 후보 시절에 이제 미국에 당시 부시 대통령을 만나러 가겠다. 내가 가서 면담을 하겠다라고 공식적으로 외부에 알리게 되는데요. 결국 그게 취소가 되거든요. 왜냐하면 미국 정부에서 우리는 만나기로 한 적이 없다라고 부인을 했어요. 그러니까 사실 이게 사실 한 나라의 이제 대선 후보가 다른 나라의 대통령과 만나는 것 자체가 사실 이례적인데 한쪽에서는 만나기 싫고 한쪽에서는 만나고 싶은 과정에서 계속 이제 시도를 했었을 것이고 그러면 이것이야말로 오히려 이제 외교 결례라고 볼 수 있는 것인데 당시 언론들은 외교 결례라고 표현을 하지 않고 해프닝 정도로만 이제 언급을 하고 지나간 사례가 있었습니다. 노무현 전 대통령 때도 그런 관련 외교 결례가 있었다 이런 기사들이 좀 있었나요?
노무현 전 대통령 때도 저희가 한번 찾아봤는데요. 결례로 외교 결례라고 검색을 했더니 잘 나오진 않더라고요. 그런데 외교 결례보다도 훨씬 더 심각한 표현이 등장을 했는데요. 바로 등신 외교입니다. 네? 등신 외교. 2003년에 그 6월쯤인데요. 당시에 그 노무현 전 대통령이 그 일본에 방문한 적이 있었는데 이때 외교적 성과가 없다고 하면서 이상배 당시 한나라당 정책위 의장이 어떻게 얘기하냐면 노 대통령의 일본 방문은 한국 외교사의 치욕 중 하나로 기록될 것입니다. 또한 등신 외교의 표상으로 기억될 것입니다. 라고 표현을 하거든요. 그런데 여기서 말하는 등신이 이 내 몸과 뭐 키가 같다라는 의미의 등신이 아니라 그 매우 이제 얕잡아보는 비하적인 그런 발언이죠. 네, 네, 영어로 하면 뭐 쓰면 안 이디엇이나 풀에 해당하는 그런 등신 외교 그런 등신의 표현이거든요. 그래서 이렇게 이제 이상배 한나라당 의원이 얘기를 했더니 조선일보나 동아일보에서 그대로 따옴표 저널리즘으로 받아서 조선일보의 경우에는 일면에 보도를 했었습니다. 예. 관련한 그 기사들도 많이 나왔었고요. 갑자기 그 아까 뭐였죠? 그 인사말 정도는 정말 해프닝이라는 게 확연하게 아주 다가옵니다. 그러니까. 예. 이전 정부 때는 언론이 어떤 사례를 결례라고 보도를 했는지요? 지난 정권에서 이제 외교적 결례라는 단어가 들어간 기사들을 한번 찾아봤는데요. 사실 비슷한 상황을 두고도 노무현 정부 때는 결례라고 이제 비판을 했고 박근혜 대통령 때는 이제 대통령을 오히려 이제 두둔하는 그런 형식으로 기사를 쓰는 걸 저희가 확인할 수 있었습니다. 2007년에 노무현 당시 대통령이 아세안 플러스 3 정상회의에 참석을 해서 당시 건강상의 이유로 만찬과 오찬에 불참한 적이 있었습니다. 그런데 이 사건을 다루면서 동아일보가 뭐라고 썼냐면 제목을 몸 아픈가 마음 아픈가 라고 뽑아서 이제 표현을 이렇게 했습니다. 대통령의 건강은 국가 기밀에 속하는 사안인데도 국제 무대에서 피로 누적 사실을 드러낸 것은 이례적이라고 표현을 했습니다. 또 문화일보는 외교 의전상 전례 없어 논란이라고 제목을 쓰고 이제 비판하는 내용의 기사를 실었습니다. 그런데 2014년에 그 박근혜 당시 대통령이 네덜란드에서 열렸던 해관보 정상회의에서도 만찬에 불참한 적이 있었거든요. 근데 이때는 어떻게 표현을 했었냐면 당시 동아일보 기사입니다. 2014년 3월 26일 기사인데요. 박 대통령 몸살 걸려 국왕만찬 폐회식 불참, 20일 끝장 토론 후 제대로 못 쉬어, 비행기서도 한숨 안 자고 회의 준비, 이렇게 왜 박 대통령이 만찬에 불참할 수 없었는지에 대해서 이제 청와대 대변인의 말을 그대로 실어주고요. 그리고 이 기사에서 재밌는 부분은 제일 마지막 부분인데요. 노무현 전 대통령도 2007년 1월 필리핀 세부에서 아세안 플러스 3 정상회의에 참석한 뒤 피로 누적 때문에 글로리아 아로요 필리핀 대통령 주최로 열린 만찬에 불참한 적이 있다라고 마무리를 합니다. 이전 정부 때도 이런 일이 있었기 때문에 이것은 뭐 더 이상의 비판 혹은 그런 걸로 확산되는 것을 아예 기사에서 막아버리는 거죠. 방금 저 헤이그에서 저 정상 일정들 취소된 거 얘기가 나왔었는데 제가 사실 그때 현장에 있었어요. 그래가지고 일정들 취소될 때 사실은 좀 당황스럽긴 했는데 뭐 대통령도 사람이고 뭐 인간이니까 그 불강력적으로 어떤 뭐 몸이 너무 상태가 안 되면 뭐 어쩔 수 없죠. 어쩔 수 없긴 한데 근데 이제 그 이런 정상회담 정상 일정이라고 하는 것은 우리 국가적인 차원에서 대단히 중요한 것이기 때문에요. 사실은 그런 행사를 앞두고는 이게 좀 잔인한 말로 들릴 수도 있긴 한데 그 대통령 본인이나 그 스태프들도 그 컨디션 조절을 해야죠. 그래서 컨디션 조절이 잘 안 됐다고 하면은 사실은 그 부분도 그렇게 뭐 썩 잘했다는 칭찬을 받을 수는 없어요. 근데 아까 말씀드렸다시피 뭐 불강력적으로 뭐 신체적으로 안 되는 상황에서 몸이 너무 아픈데 강행군을 하면 오히려 더 무리가 될 수가 있으니까 그 현장에서 이제 적절하게 판단할 수밖에 없습니다. 근데 이제 문제는 그거에 대한 해석에 있어서 똑같이 비슷한 그 어떤 그 일정 취소가 있었는데 그렇지. 비슷한 사유로다가 그거를 그렇게 뭐 다르게 해석할 필요는 없는 것 같아요. 대통령 때마다 대통령마다 좀 다르게 평가한다고 느끼시는지요, 이 기사들 보면? 글쎄요, 지금 뭐 근데 그게 다 그 맥락에 따라서 그때그때 다 이유가 다르기 때문에
그 기사 한두 줄만 가지고 판단할 수는 없어요. 왜냐하면 그런 걸 할 때 누구 한 명이 정하는 게 아니라 사실은 다 여러 명이 모입니다. 회의를 해요. 그런 정상 일정 취소하려면요. 또 여러 가지 또 생각 고려해야 될 요인들이 많아요. 상대방 입장도 있고 그 다음 일정도 있고 뭐 여러 가지로 복잡하기 때문에 그 중요한 위치에 계신 분들 다 모여가지고 회의를 해요. 회의를 해가지고 하기 때문에 그 내부적으로 어떤 사정들, 요인들이 논의가 되는지를 다 속속들이 알지 못하는 입장에서 외부에서만 봐가지고 평가하기는 사실 쉽지 않죠. 그러니까 이게 사안상으로는 사실 거의 비슷한 사안인 건 맞고요. 그다음에 이거를 해석하는 결례 프레임을 작동시키는 방식이 차이가 있다라고 하는 것도 저는 어느 정도 당연히 맞다라고 보는데요. 이거하고 똑같은 사안은 아니지만 예를 들면 얼마 전 하노이에서 북미 정상회담 있다 막판 협상이 잘 안 되면서 네. 오찬장 완찬장 이렇게 만들어 놓은 거가 다 사람들은 기다리고 있고 대통령 둘 다 안 나타나고 그렇죠? 정상 둘 다 안 나타나고 나중에 결국 결렬시키고 가버렸잖아요. 트럼프 대통령이. 저 그때 우리나라 언론이 이런 결례를 저지르고 있는 상황들을 어떻게 해야 할지 모르겠습니다라고 얘기하는 경우 들어보지 못했거든요. 즉 사안의 경중에 따라서 이 만찬이나 오찬에 참여한 것이 또는 불참하는 것이 어떤 외교적 의미를 가지고 있는가를 평가하는 게 우선이지 이게 전례가 없고 전례가 있고 해가지고 하나는 뭐 용인될 수 있고 하나는 용인될 수 없는 그런 사안들은 분명히 아니다라고 보고요. 여기서 되게 중요한 건 왜 그럼 이런 결례 프레임들을 수시로 발동시키는가. 제가 아까 내용을 잘 모르니까 결국 정치 기사화한다라고 한번 말씀드렸지만 그 정치 기사화하는 의미가 이거예요. 의미가 어떻게 작동을 하느냐. 유능무능으로 작동을 해요. 네, 결례 뒤에는 결례를 저지른 거는 외교적으로 국제적으로 대단히 무능한 거고 그다음에 뭔가를 잘하는 건 되게 유능한 거다라고 하는 것들을 만들어낸단 말이죠. 아까 컴플렉스라는 표현도 썼는데 우리나라 사람들은 우리나라 대통령이 외국 나가서 멋있게 보이는 걸 되게 좋아하기 때문에 따라서 국제 무대에서 실수를 한다거나 결례를 저지르면 전형적인 무능함이 돼버려요. 세련되지 못하고 거친 게 돼버립니다. 특히나 노무현 전 대통령 시절에 이와 같은 거칠고 세련되지 못함이라는 게 굉장히 많이 작동을 했어요. 박근혜 정부 시절에는 사실은 그 반대로 작동을 했습니다. 되게 유능하고 뭔가 세련돼 보인다. 옷도 되게 잘 입고 그다음에 어렸을 때부터 그렇게 정치 수업을 받았기 때문에 국제 무대에서도 잘 통한다. 뭐 이런 식의 그런 프레임을 많이 작동시켰다는 거죠. 결과적으로는 이 외교 보도를 통해서 해야 될 핵심적인 정보를 생략한 채 국내 정치의 의미로 그것도 정파의 어떤 위치에 따라 되게 다른 방식으로 유능하고 세련됐느냐 무능하고 거치냐라고 하는 이미지를 만드는 방식으로 저는 이 프레임 작동하고 있다고 봅니다. 근데 이거는 한국만의 문제 아니라고 생각해요. 사실 그래요? 그냥 해외에서도 항상 조금 진보적인 미디어 있고 뭐 조금 보수적인 미디어 있고 그리고 뭐 지금 여당에 따라서 약간 조금 반대하는 게도 있고 뭐 조금 칭찬하는 게도 있고 뭐 얼마 전에 예를 들어서 메르켈 총리는 어떤 그 회담 가는 길에서 못 갔어요. 왜냐하면 비행기 제대로 안 됐어요. 그래서 나중에 그냥 일반 비행기 타고 뭐 비즈니스 클래스 타고 그냥 해외 나가는데 그래서 많은 사람들 뭐 엄청 뭐 불만도 하고 뭐 어떻게 우리 뭐 첨단 기술이 있는 나라는 근데 우리는 뭐 우리 총리 위해서 준비한 비행기도 제대로 안 되고 사실 최근에서 몇 번 거기 비행기가 문제 있었는데 그래서 되게 불만하는 사람도 있고 다른 미디어는 대단해 뭐 메르켈 총리 되게 잘 핸들링 했어요 뭐 소리도 안 지르고 뭐 그냥 뭐 일반 비행기 타고 뭐 거기 비행기에서 타는 사람 같이 셀피도 찍고 뭐 이런 거 되게 막 약간 좋은 모습 그냥 보여줬어요 그냥 그 화가 날 이유도 없으니까 뭐 어쩔 수 없는 일이니까 그래서 아까도 우리 만찬에 대해서 얘기했던 게 뭐 우리 다 교수님 말대로 우리 다 사람이니까 언제든지 뭐 누가 아플 수도 있고 그리고 이런 정치가들 얼마나 스트레스 받는지는 상상도 못 하잖아요. 그래서 그만큼 더 많이 아프고 근데 이거는 너무 많이 공격하는 게 그리고 뭐 그거는 조금 문제 있지만 근데 아까 교수님 말씀대로 항상 그 뭐 조금 우리 좋아하는 대통령이라면 그냥 그냥 피곤하시겠죠. 뭐 그냥 이해할 수 있고 뭐 근데 싫어하는 대통령이라면 에이 이 사람 우리나라 제대로 대표 안 하네. 누가 뭐 좋아하고 약간 누가 싫어하고 해요. 언론이 그걸 다 정하는 거예요. 그렇죠. 근데 언론도 사람이고 그래서 언론도 개인적으로 뭐 의견도 조금 있고 그래서 이것도 어느 정도 이해할 수 있어요. 조선일보 읽어보면 한겨울을 읽어보면 똑같은 스토리는 바로 똑같은 내용이 나오지 않죠. 뭐 그거는 모든 나라 다 비슷하다고 생각해요. 그게 외교 행사라든가 특히 이제 정상회담 이런 것들은요. 이 국가 간의 고도의 상징 정치가 이루어지는 장소고 여러 가지 복잡한 시그널들이 막 오고 갑니다. 그러니까 그거를 이제 뭐 고수들은 그걸 읽어내기도 하는데 못 읽어내기도 하고 뭐 그러거든요. 그렇기 때문에 사실은 이 정치적으로 오용되거나 잘못된 공격이 이루어질 가능성이 사실은 되게 높아요. 그러니까 그건 우리나라만 그런 게 아니라 전 세계적으로 다른 나라들도 사실은 다 비슷합니다. 그 예전에 그 박근혜 전 대통령의 그 가방 들고 다니는 것 때문에 또 외교적으로 뭐 좀 문제가 있었다 이런 이야기도 있었는데요. 기사도 조금 나왔었고요. 네. 박근혜 전 대통령의 경우에는 그 손가방 논란이 있었는데요. 보통 이제 회담에 임하는 정상들이 그 손에는 아무것도 이제 들지 않고
회담에 임하는 경우가 많습니다. 네, 왜냐하면은 악수도 해야 되고 또 자연스럽게 포옹도 해야 되고 하니까 의전 절차를 좀 자연스럽게 이어가기 위해서는 아무것도 들지 않거든요. 그런데 박근혜 전 대통령은 늘 어딜 가나 손가방을 들고 다녔습니다. 그 2013년 9월에 그 G20 정상회의 때 푸틴 러시아 대통령을 만날 때도 그랬고요. 2014년에 그 3월 해관부 정상회의 때 메르켈 독일 총리와 만났을 때도 가방을 늘 갖고 있었습니다. 왜 이렇게 계속 가방을 들고 다니냐라고 외교가에서 그 지적이 나왔습니다. 네. 그런데 10대 일간지 중에서 이 문제를 외교적 결례라고 비판을 하는 언론은 한 곳도 없었고요. 오히려 이 가방을 계속 박 전 대통령이 들고 다니는 것에 대해서 다른 종류의 기사가 나왔는데요. 예를 들어서 당시 해관부 정상회의에서는 메르켈 총리가 참모를 불러서 박 대통령의 가방을 들고 가게 하는 세심한 배려를 했다라고 하면서 두 정상이 매우 사이가 좋은 것처럼 그렇게 기사가 나왔고요. 그리고 또 박 대통령이 공식 행사에 이 가방들을 계속 갖고 다녔거든요. 그랬더니 중소기업의 가방을 갖고 다닌다. 굉장히 칭찬할 만한 일이다라는 기사가 나왔는데 여기서 말하는 중소기업이 알고 봤더니 고영태 씨가 했던 발로밀로였죠. 조선일보 2014년 1월 28일 기사 내용인데요. 지난해 5월 박 대통령이 미국 오바마 대통령과 정상회담을 가질 때 들었던 푸른색 타조 가죽 가방을 한 지하상가에 있는 영세업체가 제작했다는 제보를 듣고 찾아갔던 적이 있다. 회사 사장 그러나 어떤 확인도 해줄 수 없다는 말만 반복했고 나중에 기자에게 전화를 걸어 한 주도 쓰지 말아달라 부탁한다고 했다. 박 대통령은 숨은 디자이너와 장인을 찾아내는 눈을 지녔지만 정작 대중에게 이를 알리지 않는다. 어떤 것이 옳은 선택일까? 이런 내용의 기사를 실기도 했습니다. 그 메르켈 총리 당시 그 가방 사건은 어떻게 외교관 시절이셨죠? 아까 말씀드렸다시피요. 그러니까 저는 이렇게 생각해요. 그 외교 의전이라든가 외교적 예항이라고 하는 것이 어떤 영원불변의 법칙이 있는 것이 아니라 그때그때 맥락에 맞춰서 상대를 배려하는 데 핵심이 있는 것이기 때문에 가방을 들어야 된다 말아야 된다 그런 고정불변의 법칙이 있다고 생각하지 않고요. 다만 이제 그 외교 현장에서 의전 그 수행을 하다 보면은 여러 가지 이제 실수들이 나옵니다. 근데 이제 그 실수들을 그 실수로서 인정하고 이제 잘 교훈을 삼아가지고 다시 반복을 안 하려고 하면 되거든요. 근데 그거를 너무 이제 막 쟁점화하려고 그러면은 저는 오히려 그건 좀 그 부작용이 더 큰 것 같아요. 예를 들어서 그 대표적인 예 하나가 2006년도에 세인트피터스버그에서 G8 정상회의가 있었거든요. 그러면 8개 나라 정상들이 이렇게 원탁에 앉아 있잖아요. 근데 이제 그때 그 부시 대통령이 제일 늦게 들어왔어요. 늦게 들어오다가 그 메르켈 총리가 앉아 있는데 뒤를 지나면서 나름대로 이제 친근감을 표현한다고 뒤로 가가지고 어깨를 주물렀어요. 기억나요. 근데 이제 기억나시죠? 네, 근데 기억나요. 메르켈 총리가 깜짝 놀래가지고 이러면서 약간 그 웃음 표정을 지었거든요. 근데 그때 미국 민주당, 그러니까 당시 미국 야당이죠. 야당에서 그 여성 의원들이 성희롱을 했다고 엄청나게 그 매섭게 비판을 했었습니다. 근데 물론 요새는 이제 미투 때문에 이런 일이 생기면 근데- 그 얼마나. 근데 이제 메르켈 총리 본인은 그에 대해서 그렇게 받아들이지는 않으셨던 것 같고 그때 표정도 자세히 보면은 이렇게 약간 웃으시는 좀 당황하긴 했지만은 그런 정도 표정이었거든요. 그리고 또 그 2009년도에 사실 이건 더 중요한 문제인데요. 2009년도에 그 러시아 외교장관 라브로프 장관이 그 당시에 클린턴 국무장관과 회담을 해요. 회담이 끝나고 힐러리 클린턴 국무장관이 선물을 줍니다. 무슨 선물을 주냐면은 이렇게 단추처럼 생겼는데 그 위에 그 리셋이라고 써 있어요. 재정립한다. 그러니까 미러 관계를 재정립하자 이거죠. 영어로 리셋이라고 써놓고 그 위에 뭐라고 써놨냐면은 비리즈 구루스카. 자기들은 그게 이제 러시아 말로 리셋이라고 해가지고 비리즈 구루스카라고 써놨는데 라브로프 장관이 그걸 딱 받아보자마자 이거 철자가 잘못됐어요. 하면서 비리즈 구루스카가 아니라 비리즈 구루스카는 과로하다, 과적 차량 이런 뜻이거든요. 그게 아니라 비리자 구루스카. 비리자 구루스카가 돼야 그게 리셋 내지는 리부트의 뜻이다라고 그 클린턴 국무장관 앞에서 면전에서 얘기를 해요. 그랬더니 클린턴 그 국무장관이 막 파한대소를 하면서 그 상황을 이제 모면을 하거든요. 그러니까 이런 거는 외교적 결례를 볼 수 없는 거죠. 어떻게 보면은 그냥 웃고 그냥 지나가고 그러니까 이러고 만약에 상대국에서 이건 외교적 결례다라고 뭔가 발끈하거나 이런 거 아니면은 제가 생각컨대 제가 또 러시아에서도 좀 근무 경험이 있지 않습니까? 러시아 사람들이 자기들 자존심이 엄청나게 강해요. 그리고 자기들 말에 대한 그 애착이 뭐 또스토옙스키, 톨스토이 막 이래가지고 엄청나게 그 자부심이 강하기 때문에 사실은
라브로프 장관이 별로 기분은 안 좋았을 거예요. 하지만 거기서 또 그거 가지고 막 화를 내면 또 이상하잖아요. 그러니까 재치 있게 그냥 대놓고 웃으면서 이거 철자 잘못됐어요라고 얘기하고 힐러리 클린턴 국무장관도 그 상황에서 이제 막 엄청나게 막 크게 웃으면서 상황을 모면하거든요. 근데 사실은 좀 실수한 거죠. 다른 나라 외교장관한테 그 러시아 말로 러시아 외교장관한테 선물 주면서 철자를 잘못 썼으니까 사실은 실수는 실수입니다. 근데 그것을 외교적인 결례라는 등 뭐 엄청난 외교 참사라는 등 크게 보도하거나 미국 이러진 언론에서 않아요. 그렇게까지 보지는 않았어요. 그리고 당시에 무슨 뭐 미국의 야당이라든가 이런 데서 그것을 그렇게 뭐 침소봉대해서 외교 참사라고 하지도 않았고 그러니까 그런 부분에 있어서는 어느 정도 우리가 상식적인 범위 내에서 대응하는 게 좋을 것 같습니다. 네. 뭐 이번 계기를 통해서 뭐 인도네시아 인사말 또 말레이시아 인사말을 확실히 저희가 또 알게 된 것 같습니다. 슬라맛 뿌땅, 슬라마 소레. 네. 대통령의 외교 결례 논란에 관한 보도들 살펴봤습니다. 송수진 기자 고생하셨습니다. 네.